오늘의 심야 낭독을 시작하겠습니다. 모닥불, 백석. 새끼 오리도 헌신짝도, 소똥도 갓신창도, 개니빠디도 너울 쪽도, 집 건물도 가랑잎도, 헝겊조각도 막대꼬치도, 기왓장도 닭의짓도, 개터럭도 타는 모닥불, 제당도 초시도, 문장 늙은이도 더부살이 아이도, 새 사위도 갓사돈도, 나그네도 주인도, 할아버지도 손자도, 붓장사도 땜쟁이도, 큰 개도 강아지도 모두 모닥불을 쪼인다. 모닥불은 어려서 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다. 모닥불로 시선을 가져가 보겠습니다. 누군가 우리 삶을 들여다본다면 어쩌면 쓸모없는 것들로 가득 차 있다고 말할지도 모릅니다. 어제 산 신문 조각이나 쓸모를 다한 헌신발, 여기저기 흩어진 일상의 사소한 물건들처럼 말이죠. 하지만 이 시에서는 그런 하찮아 보이는 것들이 모닥불의 재료가 되어 타오릅니다. 모닥불에서는 이 작은 것들이 단지 불쏘시개가 아니라 그 불이 지닌 온기의 본질을 이루는 존재입니다. 잡다한 물건들이 타오르며 주위에 따뜻한 빛을 전하고 그 주변에 사람들이 모여듭니다. 결국 그들은 서로 다른 모습이지만 하나의 모닥불로 인해 평등하게 사랑을 나누고 위로를 얻는 것입니다. 삶은 크고 훌륭한 것만으로는 이루어지지 않습니다. 대단해 보이지 않은 작은 일, 일상 속의 평범함, 우리 곁의 소소한 존재들이 바로 삶의 온기를 지켜줍니다. 우리는 종종 눈에 띄는 뚜렷한 성과, 남들보다 뛰어난 모습으로 자신을 채우려 하지만 결국 우리를 위로하고 따스함을 느끼게 해주는 것은 소소하고 작은 것들입니다. 이런 사소한 것들, 그 누구도 눈여겨보지 않은 존재들이 바로 우리 삶에 잔잔한 사랑과 온기를 더해줍니다. 이제 모닥불을 쬐는 사람들로 시선을 옮겨가 보겠습니다. 모닥불을 쬐는 사람들 역시 다양한 배경을 가지고 있습니다. 나이도, 지위도, 가진 것도 다르지만 모두가 함께 불을 쬐며 마음을 나눕니다. 세상 모든 존재는 차별 없이 사랑받아야 할 존재라는 메시지가 이 구절 속에 숨겨져 있는 것 같습니다. 모든 신은
저마다의 운율을 갖고 있기에 소리내어 읽게 되면 그 아름다움을 더 한층 느끼게 됩니다. 저는 백석의 모닥불에서 우리말 조사 도의 반복이 참 재미있습니다. 도라는 조사를 다른 조사, 예를 들면 는이나 가로 바꿔서 한번 읽어보겠습니다. 할아버지는 손자는 모닥불을 조인다. 나그네가 주인이 모닥불을 조인다. 저는 개인적으로 모닥불에 사용된 우리말 도라는 조사가 주는 넉넉한 연대와 평등의 따뜻한 느낌이 참 좋습니다. 그 덕분에 모닥불을 중심으로 멀찌감치 떨어져 앉은 것이 아니라 사이좋게 둥그렇게 앉아있는 그런 사람들의 모습이 눈앞에 그려집니다. 나그네도 주인도 할아버지도 손자도 인간도 동물도 모두 온기가 필요한 존재임을 둘러앉은 모든 이들은 서로를 바라보며 깊이 느끼고 있는 것 같습니다. 백석의 모닥불은 단순히 불을 피우고 그 불을 쬐는 장면을 넘어서 삶의 따스한 위로와 사랑을 이야기합니다. 어쩌면 우리가 매일 반복하는 소소한 일들이나 주변의 평범한 존재들이야말로 우리 인생의 진정한 모닥불일지 모릅니다. 그들이 우리에게 주는 온기를 느낄 때 우리는 결코 혼자가 아님을, 그리고 세상에 크고 작은 것들이 어우러져 우리의 하루를 만들어 간다는 것을 기억하고 싶습니다. 오늘의 문장을 읽겠습니다. 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰 개도 강아지도 모두 모닥불을 조인다. 낭독을 마칩니다. 오늘도 수고 많으셨습니다. 좋은 밤 되십시오.